హాయ్ ఫ్రెండ్స్, ఇవాళ మనము ఈవినింగ్ సింపుల్గా అయిపోయే టేస్టీ స్నాక్ ఐటెం బ్రెడ్ రోల్స్. ఇవి ఎట్లా ప్రిపేర్ చేయాలంటే ముందుగా ఇట్లాగా మనము బ్రెడ్ పీసెస్ని తీసుకోవాలండి. ఒక 5 లేదా 6 మనము ఎన్ని బ్రెడ్ రోల్స్ ప్రిపేర్ చేసుకోవాలనుకుంటున్నామో దానికి తగినట్లుగా బ్రెడ్ పీసెస్ని తీసుకోవాలి. ఇట్లా తీసుకున్న తర్వాత ఇప్పుడు మనం వీటిని చిన్న చిన్న ముక్కలుగా కట్ చేసేసి ఇప్పుడు దీని మీద మనము ఒక 5-6 స్పూన్లు వాటర్ వేయాలండి. వాటర్ వేసిన తర్వాత స్పూన్తో మనము ఈ వాటర్ అంతా బ్రెడ్కి బాగా పట్టేలాగా ఒక 10 లేదా 15 నిమిషాలు పక్కనుంచేయాలి. ఇట్లాగా స్ప్రెడ్ చేసిన తర్వాత ఇప్పుడు మనము ఒక బౌల్లో సన్నగా కట్ చేసిన ఉల్లిపాయ ముక్కలను సన్నగా అంటే చాలా సన్నగా కట్ చేసుకోవాలండి. అదేవిధంగా పచ్చిమిర్చి, కొత్తిమీర ఇవన్నీ వేసిన తర్వాత ఒకసారి చేత్తో ఉల్లిపాయ ముక్కలను, పచ్చిమిర్చిని చేత్తో బాగా ఒకసారి ప్రెస్ చేసుకోవాలి. ఇట్లా బాగా కలుపుకున్న తర్వాత ఇప్పుడు దీనిలో రుచికి సరిపడినంత సాల్ట్ వేసి ఒక 2-3 స్పూన్ల శనగపిండి వేయాలండి. శనగపిండి వేసిన తర్వాత మరలా ఒకసారి ఉల్లిపాయ ముక్కలను, శనగపిండిని బాగా కలుపుకొని ఇప్పుడు ముందుగా మనము ప్రిపేర్ చేసి పెట్టుకున్న ఈ బ్రెడ్ పీసెస్ను ఇప్పుడు ఈ బౌల్లో వేసుకొని మనము కొంచెం స్మూత్గా అంటే చపాతీ పిండిలాగా ఉండలాగా చుట్టుకోవాలండి. కావాలంటే మనం ఉల్లిపాయలు కొంచెం తగ్గించి కూడా వేసుకోవచ్చు. ఇప్పుడు ఇట్లాగా మనము దీనిలో వాటర్ కానీ ఆయిల్ కానీ కలిపేటప్పుడు ఏమీ యాడ్ చేయక్కర్లేదండి. ఇప్పుడు ఇట్లాగా చపాతీ ఉండలాగా కలిపిన తర్వాత చేతికి ఇట్లాగా ఆయిల్ రాసేసుకొని కొద్దిగా ఉండలుగా తీసుకుంటూ అంటే మనము ఎంత సైజులో రోల్స్ ప్రిపేర్ చేసుకోవాలనుకుంటున్నామో అంత సైజులో కొంచెం ఉండలుగా తీసుకుంటూ ఇట్లాగా ఉండలాగా తీసుకున్న తర్వాత ఇట్లాగా చేతితో పొడుగ్గా అని మనము ఈ షేప్లో ప్రిపేర్ చేసుకోవచ్చు. మనము ఈ బ్రెడ్ రోల్స్ను ఏ షేప్లో కావాలనుకుంటే ఆ షేప్లో ప్రిపేర్ చేయొచ్చండి. కావాలంటే కొంచెం రౌండ్గా కూడా ప్రిపేర్ చేయొచ్చు అనమాట. ఈ విధంగా అన్నీ ప్రిపేర్ చేసిన తర్వాత ఇప్పుడు మనం డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టేసి ఆయిల్ వేడైన తర్వాత ఒక్కొక్కటిగా దీనిలో ఆయిల్లో వేయాలండి. ఇవి డీప్ ఫ్రై అయ్యేటప్పుడు మంట హైలో పెట్టకుండా మీడియంలో పెట్టి స్పోక్తో కానీ లేదా గెంటితో కానీ 1 సైడ్ కాలిన తర్వాత సెకండ్ సైడ్ కూడా మంట సిమ్లో పెట్టి కొంచెం గోల్డెన్ కలర్ వచ్చే వరకు ఉంచుకోవాలి. వీటిని మరి ఎక్కువ ఎర్రగా డీప్ ఫ్రై చేయకూడదు, కొంచెం గోల్డెన్ కలర్ వస్తే సరిపోతుందండి. ఇప్పుడు మనము ప్లేట్లో ఒక టిష్యూ పేపర్ వేసేసి ఈ బ్రెడ్ రోల్స్ని దీనిలో వేయాలి. డైరెక్ట్గా ప్లేట్లో వేస్తే మనకి నూనె అనేది అబ్జర్వ్ చేయదండి. టిష్యూ పేపర్ ఉన్న ప్లేట్లోకి తీసుకుంటే మనకి ఆ ఆయిల్ అనేది టిష్యూ పేపర్ అబ్జర్వ్ చేస్తుంది. మనకి తినేటప్పుడు కూడా ఆయిల్ అనేది ఎక్కువ అవ్వకుండా ఉంటుంది చేతికి. ఈ విధంగానే మనము బ్రెడ్ రోల్స్ అన్నిటిని కూడా ప్రిపేర్ చేసుకోవాలి. మేమైతే కొన్ని షేప్లు కూడా ప్రిపేర్ చేసాము. అంతేనండి, ఇప్పుడు ఎంతో క్రిస్పీ అండ్ టేస్టీగా ఉండే బ్రెడ్ రోల్స్ రెడీ అయినాయి. వీటిని టమాటో సాస్తో కానీ చిల్లీ సాస్తో కానీ డిప్ చేసుకొని తింటే చాలా అంటే చాలా టేస్టీగా ఉంటాయి. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. మరిన్ని వీడియోస్తో మళ్ళీ కలుద్దాము.